군대를 전역한 후 복학 전까지 학비를 벌 겸 새벽에 일어나 신문 배달을 하기로 하였다. 군대를 다녀온 직후라 그런지 새벽에 일어나는 게 문제가 되지는 않았다. 하지만 배달 코스 중에 꼭 지나쳐야 하는 골목길이 있는데 거긴 왠지 모르게 음산하였다. 그날도 배달을 하기 위하여 골목길을 지날 때였다. 자전거를 타고 배달하는데 오늘따라 유달리 페달을 밟는 게 힘이 들었다. 단지 몸이 피곤해서 그런가 보다 생각을 하며 앞으로 나아가려는데 어느 순간 자전거가 더 이상 앞으로 나아가지 않고 있다는 걸 알아챘다. 그러자 두려움이 엄습했고 조심스럽게 뒤를 돌아보았는데 뒤에는 아무것도 있지 않았다. 다시금 페달을 힘껏 밟아보았지만 여전히 꼼짝도 하지 않았다. 너무나도 소름이 돋은 나는 자전거를 내팽개치고 도망치려 하였는데 몸이 자전거에 달라붙은 것처럼 전혀 움직여지지가 않았다. 그 순간 누군가 속삭이는 듯한 소리가 들려왔고 놀란 나는 고개를 돌려보았지만 뒤에는 아무도 없었다. 잠시 후 정막을 뚫고 옆에 있던 집의 대문이 살며시 열리기 시작했다. 그와 동시에 무언가가 질질 끌리는 듯한 소리도 들려왔다. 숨죽인 채 움직여지지 않은 몸을 붙들고 문이 열리는 걸 지켜보는데 검은 옷차림의 여성이 소름 끼칠 정도로 입꼬리를 치켜세운 채 나를 노려보면서 나왔다. 침을 질질 흘리며 노려보는 모습이 나를 마치 먹이로 생각하는 것처럼 보였다. 이대로는 위험하다는 생각에 죽을 힘을 다해 페달을 다시 밟자 거짓말처럼 앞으로 자전거가 나아가기 시작했고 전력을 다해 페달을 밟아 그 골목길을 빠져나가려 하였다. 그러자 검은 옷의 여성도 빠르게 몸을 질질 끌며 나를 따라왔고 순식간에 골목길을 빠져나와 큰 길가로 나갈 수 있었다. 나는 도로를 건너 반대편에 이르러 뒤를 돌아보았다가 심장이 멎는 줄 알았다. 검은 옷의 여성이 골목길 끝에서 나를 노려보며 다음번엔 반드시 죽이고 말겠다는 듯한 표정을 지어 보이고 있었기 때문이다.